హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మీరు చూస్తున్నారు తెలుగు టెక్ విత్ ఫ్రెండ్స్. ఈ వీడియోలో మాత్రం MIVI Commando X9 ఫుల్ RGB గేమింగ్ ఇయర్బడ్స్ని అయితే అన్బాక్సింగ్ చేద్దాం. అలాగే ఇనిషియల్ ఇంప్రెషన్స్, క్విక్ రివ్యూ, అలాగే నా ఎక్స్పీరియన్స్ ఎలా ఉంది కూడా ఈరోజు కూడా చెప్తాను. ముందుగా అయితే అన్బాక్సింగ్ చూద్దాం. ఇక్కడైతే మనకు MIVI Commando X9 ఫుల్ RGB లైటింగ్ అయితే ఉంది. ఇక్కడైతే మనకి ఎప్పటిలాగే ఇక్కడ ఇంజనీర్ అండ్ మేడ్ ఇండియా ప్రోడక్ట్ అండ్ బ్యాక్ సైడ్ చూసుకున్నది ఇక్కడ స్పెసిఫికేషన్స్ అనమాట. 35 మీటర్స్ లో లెటెన్సీ ఫర్ గేమింగ్, ఎన్విరాన్మెంటల్ నాయిస్ క్యాన్సిలింగ్, అలాగే 5.3 బ్లూటూత్, అలాగే RGB లైటింగ్ అండ్ అలాగే మనకి HD స్టీరియో సౌండ్, అలాగే ప్రాబ్లమ్ ఏంటి ప్రోడక్ట్ అండ్ 1 year వారంటీ. అలాగే ఇక్కడ సాలిడ్ బేస్, అలాగే పవర్ఫుల్ బేస్ అండ్ కస్టమైజ్ మనకు నచ్చిన కలర్ అయితే మనం RGB లైట్ సెట్ చేసుకోవచ్చు. అలాగే IPX4 రేటింగ్తో వస్తుంది. ఏదో మనకు ఫ్లిప్కార్ట్లో అవైలబుల్గా ఉంది. అది కూడా వచ్చేసరికి మనకు 199 అయితే 199 అంటే 2000 వస్తుంది. కాకపోతే నేనైతే 1500కే తీసుకున్నాను ఫస్ట్ సేల్లో. అలాగే ఇక్కడ మ్యానుఫ్యాక్చరింగ్ డీటెయిల్స్ అయితే ఉన్నాయి. మ్యానుఫ్యాక్చరింగ్ డీటెయిల్స్ అది మేడ్ ఇండియా ప్రోడక్ట్. అలాగే ఇది అయితే హైదరాబాద్ జూబ్లీస్లో అయితే ఉంది. జూమ్ కావట్లేదు, చూసారు. హైదరాబాద్ జూబ్లీస్లో అయితే ఉంది ఇది ప్లాంట్. అక్కడనే మనకి మ్యానుఫ్యాక్చర్ చేస్తారు MIVI ప్రోడక్ట్స్ అన్నీ. మనం అన్బాక్సింగ్ చేద్దాం. అన్బాక్స్ చేయగానే మనకు ముందుగా ఒకటి వారంటీ కార్డ్ వస్తుంది. అలాగే యూజర్ మాన్యువల్, మ్యాన్ ఆఫ్ ది షో, MIVI Commando X9. ఇంకా మనకు ఒక బాక్స్ ఉంది. ఇందులో బాక్స్లో నాకు తెలిసి ఎప్పటిలాగే అది Type-C పోర్ట్, అలాగే ఇయర్బడ్స్ ఉంటుంది. ఇక్కడ మనకు బాక్స్లో ఇవైతే లభిస్తాయి. యూజర్ మాన్యువల్, ఇది వారంటీ కార్డ్ అనమాట. స్కాన్ చేస్తే వారంటీ కార్డ్ వస్తుంది. ఇది మ్యాన్ ఆఫ్ ది షో MIVI Commando X9 విత్ RGB లైటింగ్. ఇది యూజర్ మాన్యువల్. చదువుకోవచ్చు మీరు, ఎట్లయినా చదవాలని అనుకో మనం. అలాగే దీంట్లో మాత్రం మనకు Type-C పోర్ట్తో వస్తుంది అనుకుంటున్నాను నాకు తెలిసి. ఎస్, ఇస్ Type-C పోర్ట్తో వస్తుంది ఇది. అలాగే మనకి ఇందులో ఇయర్ టిప్స్ కూడా వస్తున్నాయని చెప్పారు. టూ ఇయర్ టిప్స్ అయితే వచ్చాయి. మనకు కావాల్సిన సెట్ చేసుకోవచ్చు ఇయర్ టిప్స్ కూడా. ఇందులో మాత్రం మ్యాన్ ఆఫ్ ది షో MIVI Commando X9 విత్ RGB లైటింగ్ ఫర్ గేమింగ్ ఎక్స్పీరియన్స్. ఇదైతే మ్యాన్ ఆఫ్ ది షో MIVI Commando X9. ఇది ప్రోడక్ట్ చూడడానికి అయితే ప్లాస్టిక్ బిల్డ్ క్వాలిటీ ఉంది చూశాక. అలాగే నేనైతే కొన్ని రోజులు వాడి అలాగే నా ఎక్స్పీరియన్స్ అయితే వీడియో కంటిన్యూ చేస్తాను. ముందుగా మనం ఇది ఓపెన్ చేసి చూద్దాం RGB లైటింగ్ ఎలా వస్తుందో. చూసారు కదా, సైడ్ ఎఫెక్ట్స్ కూడా RGB లైటింగ్ విత్ గేమింగ్ ఎక్స్పీరియన్స్ కూడా బాగుంటుంది పెట్టుకుని ఆడితే. ఇందులో మనకు ఇక్కడ పవర్ బటన్ కూడా ఇచ్చారు, చూసారు ఇక్కడ. ఇది పవర్ బటన్. అలాగే ఇవి ఇండికేటర్స్, ఛార్జింగ్ ఇండికేటర్స్, కొంచెం ఛార్జర్ అనుకుంటా. ఇవి ఛార్జింగ్ ఇండికేటర్స్ కింద కనబడుతున్న 4 లైట్స్. అలాగే ఇవి ఇయర్ బడ్స్ మనం ఈజీ కనెక్ట్ చేసుకోవచ్చు బ్లూటూత్ ద్వారా. బ్లూటూత్ 5.3 వస్తుంది. అలాగే మనకు మేడ్ ఇండియా ప్రోడక్ట్. అలాగే ఇక్కడ Type-C పోర్ట్ అయితే ఉంది. ఇక్కడ చూస్తున్నట్టు Type-C ఛార్జింగ్ పోర్ట్ అనమాట. నేను కొన్ని రోజులు వాడైతే నా ఎక్స్పీరియన్స్ ఎలా ఉందని చెప్తాను. అలాగే నేను కొంచెం ఛార్జింగ్ అయితే పెడతాను ఇంకొంచెం. అలాగే ఛార్జింగ్ ఎక్స్పీరియన్స్ ఎలా ఉందో కూడా నేను మీకు చెప్తాను ఇప్పుడు. అలాగే వీడియో కూడా కంటిన్యూ చేస్తాను. ఫ్రెండ్స్ నేనైతే MIVI Commando X9ని కొన్ని అవర్స్ అయితే యూజ్ చేశాను. ఒక గేమ్ ఆడాను, కార్ రేస్ గేమ్. అలాగే కొన్ని సాంగ్స్ అయితే విన్నాను, సూపర్ హిట్ సాంగ్స్ ఫ్రమ్ స్పాటిఫై. నాకు ఎక్స్పీరియన్స్ ఎలా ఉంది, అలాగే ఏమేమి యూజ్ చేశాను, ఏమేమి ఎఫెక్ట్స్ ఉన్నాయి ఇందులో, అవన్నీ ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తాను. ముందుగా ఇందులో నాకు ఇక్కడ RGB లైటింగ్ బాగా నచ్చింది. ఎవరికైతే గేమర్స్ అయితే ఉన్నారో వాళ్ళ గేమింగ్ ఎక్స్పీరియన్స్, అలాగే లో లేటెన్సీ గేమింగ్, ఎన్విరాన్మెంట్ నాయిస్ క్యాన్సిలేషన్ కావాలనుకుంటే మాత్రం ఖచ్చితంగా తీసుకోవచ్చు. ఇప్పుడు నా ఎక్స్పీరియన్స్, ఇప్పుడు ఇది ఓపెన్ చేయగానే ముందుగా మనకు ఇలా లైటింగ్ వస్తుంది. RGB లైటింగ్ ఇటు సైడ్ కూడా వస్తుంది, అలాగే ఇటు సైడ్ కూడా వస్తుంది RGB లైటింగ్. ఇక్కడ మీరు చూసుకుంటే ఇక్కడ మనకు ఇక్కడ Type-C పోర్ట్ అయితే ఉంటుంది. అలాగే ఇక్కడ మనకు ఒక ఇండికేటర్స్ కూడా కనబడతాయి. అవునా, ఎప్పుడైతే ఓపెన్ చేసామో అప్పుడే వస్తుంటాయి. అంటే 3 ఇండికేటర్స్ అన్నమాట. ఒకటి 25%, టోటల్ 100% మనకు ఇండికేట్ చేస్తుంది. అలాగే ఇక్కడ బటన్ ఉంది కదా, ఈ బటన్ వచ్చేసరికి మనం ఎఫెక్ట్స్ అయితే చేంజ్ చేసుకోవచ్చు. ఇక్కడ ఎఫెక్ట్స్ ఉంది కదా, ఈ ఎఫెక్ట్ని ఇప్పుడు చేంజ్ చేస్తాను. ఇప్పుడు చూడండి, చూసారా, ఇప్పుడు వేరే ఎఫెక్ట్స్ అయితే ఇందులో ఉంటాయి. అంతే మీకు కనబడదు అనుకో కెమెరాలో. మీకు డిఫరెంట్ ఎఫెక్ట్స్, అంటే ఒకటేసారి బటన్ ప్రెస్ చేస్తే మాత్రం మన డిఫరెంట్ ఎఫెక్ట్స్ అయితే వస్తాయి. చూసుకున్నట్టయితే డిఫరెంట్ కలర్స్, అలాగే డిఫరెంట్ అయితే వస్తుంటాయి. అలా ఇప్పుడైతే మనకు 7 అయితే ఉన్నాయి షేడ్స్. తర్వాత ఇంకా యాడ్ చేయొచ్చు ఫ్యూచర్లో. ఈ బటన్ మనం ప్రెస్ చేస్తుంటే చేంజ్ అవుతుంటుంది. చూసారు కదా,
ఇప్పుడైతే నేనైతే ఇప్పుడు బ్లూటూత్తో కనెక్ట్ చేశాను, అలాగే కొన్ని సాంగ్స్ అయితే విన్నాను, అలాగే గేమింగ్ కూడా ఆడాను కదా. అలాగే ఇక్కడ చూసుకునేది ఇది షేప్ కూడా బాగా నచ్చింది నాకు, ఈ షేప్ కూడా బాగా నచ్చింది. ఇది వచ్చేసరికి ఇది టచ్ కంట్రోల్స్ అనమాట. మనం రైట్ దాన్ని లాంగ్ ప్రెస్ చేస్తే మాత్రం వాల్యూమ్ హై అవుతుంది, అలాగే లెఫ్ట్ దాన్ని లాంగ్ ప్రెస్ అయితే వాల్యూమ్ అనేది డౌన్ అవుతుంది. ఇక మనకి యాజ్ యూజువల్గా డబుల్ ప్రెస్ అయితే సాంగ్ నెక్స్ట్ సాంగ్కి వెళ్ళిపోతుంది, అలాగే ఈ లెఫ్ట్ దాన్ని డబుల్ ప్రెస్ అయితే సాంగ్ ప్రీవియస్ సాంగ్ వెళ్ళిపోతుంది. సింగిల్ టైప్ అయితే ప్లే అండ్ పాస్ అవుతుంది. ఇలాగ తెలుసు అన్నిట్లో ఉంటుంది. కాకపోతే ఇందులో ఆర్జీబీ లైటింగ్ ఎక్కువ నచ్చింది. ఇంకోటి నాకు ఇవన్నీ నచ్చాయి నాకు ఇందులో. ఇంకోటి నాకు నచ్చింది అంటే ఎన్విరాన్మెంట్ నాయిస్ క్యాన్సిలింగ్ కూడా బాగుంటుంది. అలాగే గేమ్ అన్నప్పుడు కూడా మిడ్స్ కానీ బాగా అనిపించింది. అలాగే మనం మ్యూజిక్ విన్నప్పుడు కూడా మ్యూజిక్లో ఉన్న బేస్ కానీ ట్రబుల్స్ కానీ మిడ్స్ కానీ చాలా బాగున్నాయి. ఇవన్నీ నాకు నచ్చాయి. ఇందులో నాకు నచ్చనివి అంటే మాత్రం ఒకటి ఈ బిల్డ్ క్వాలిటీ అనమాట. ఈ బిల్డ్ క్వాలిటీ ప్లాస్టిక్ బిల్డ్ క్వాలిటీ ఇచ్చారు, ఇంకొంచెం బిల్డ్ క్వాలిటీ వేరే బిల్డ్ క్వాలిటీ ఇస్తే బాగా అనిపించింది. అదే ఇంకొకటి డ్రాబ్యాక్ ఏంటంటే ఇందులో మనకు ఒక యాప్ ఇచ్చుంటే బాగుండు, దీన్ని కంట్రోల్ చేయడానికి ఒక యాప్ ఇచ్చుంటే ఇంకా బాగా అనిపించింది. ఇవైతే నేను ఒక ఎక్స్పీరియన్స్ చేశాను, ఈ రెండు ఒకటి ఇస్తే బాగుంది అనిపించింది. యాజ్ యూజువల్ నాకు ఎన్విరాన్మెంట్ సాంగ్స్ క్వాలిటీ కూడా బాగుంది, మ్యూజిక్ కంట్రోల్. మీరు ఒకవేళ తీసుకోవడానికి కింద డిస్క్రిప్షన్ లింక్ అయితే ప్రొవైడ్ చేస్తాను. ఫ్లిప్కార్ట్లో లభిస్తుంది, అలాగే 5 కార్డ్స్ లభిస్తుంది. అలాగే మర్చిపోయాను 13mm డ్రైవర్స్ వస్తుంది, అలాగే 72 hours బ్యాటరీ లైఫ్. ఇది మేడ్ ఇన్ ఇండియా ప్రోడక్ట్. అలాగే బ్లూటూత్ 5.3 వస్తుంది. ఓకే, మీరు తీసుకోవడానికి మాత్రం ఫ్లిప్కార్ట్లో అవైలబుల్ ఉంటుంది. ఎప్పుడైతే మీకు 1500లో వస్తే మాత్రం తీసుకోండి. 2000 వరకు ఇప్పుడైతే మనకు 2000 నడుస్తుంది. 1500 కొన్ని డేస్ తర్వాత మనకు 1500 ఫ్లిప్కార్ట్లో అవైలబుల్ ఉంటుంది, అప్పుడైతే మీరు తీసుకోవచ్చు. ఎవరైతే గేమర్స్ కోసం ఉన్నారో, గేమర్స్ లో లెటెన్సీ గేమింగ్, అలాగే సౌండ్ క్వాలిటీ కాల్ మాట్లాడినప్పుడు సౌండ్ క్వాలిటీ కావాలంటే మాత్రం ఖచ్చితంగా ఇవి తీసుకోవడం ట్రై చేయండి. డిస్క్రిప్షన్ లింక్ అయితే ప్రొవైడ్ చేస్తాను. అలాగే వీడియో ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.